लपुड़ा मुही प्यार तते कर्मी বেচুয়া বে তু তো পাঠ পড়তে বসছি হেলমেটটা পিনছো কিছু নাকি मम्मी बड़ो जाते कम वो छुट्टे जगह के पिट तुम करके पिटो जाते वैसे और होता चुट्टी उपड़ी वाला ने हेलमेट पिन दीजिए হেলা যে মাকু কেডা গলা রে বে মাকু তুই এটি হেলমেটটা পিনকি বসছিস নাকি তারপরে মোমো পড়ি ତମକୁ ଯେତିକି ଘର କାମ ଦେଇଥିଲି କରିଛ କି ନାଇଁ ୟା ପରେ ତମ କଥା ବୁଝୁଛି ଆସିଗଲେ ଏଠି ମୁଣ୍ଡ ପୁରେଇବାକୁ